목자들의헌시 인헌야곱 정준영목사 한밤의 매미소리. 깊은 밤 가로등 불빛 따라 들려오는 수컷들의 유혹. 삶의 기약을 찾아 애끓는 소리 부르짖는다. 나의 짝은 어디 있나. 나무마다 둘러앉아 삶의 소리 울리며 대나처럼 맴맴. 암컷들은 듣고 있나 수컷들의 부르짖음을. 집신도 짝이 있듯 온 힘을 다해 찾고 있노라. 나무 속 알집을 떠나 어두운 땅속에서 6년, 나무에 다시 올라 성충으로 2년. 짧디 짧은 세상 밖의 삶이로다. 그대들은 아는가 수컷들의 반려자여. 애끓는 부름소리 닿기 전에 새 생명의 둥지를 틀어다 주어.